నీ ప్రాణాన్ని దేవుడు తప్పిస్తాడు, మరణానికి పోనివుడు. నేను చత్తా అన్నా కూడా దేవుడు రావునివుడు తీసుకొస్తాడు. నువ్వు కాలువలో ముడిగి నేను చత్తానన్నా కూడా ఆ కాలువ ఎండిపోయేటట్టు చేస్తాడు. అంటే మీరుగా చావాలనుకున్నా కూడా దేవుడు చావనివ్వడు. మీరుగా మీ ప్రాణాలను పోగొట్టుకోవాలని దేవుడు నీ మరణం నుండి నీ ప్రాణాన్ని ప్రభు తప్పిస్తాడు. హల్లెలూయా. ఊరికి చిన్నదానికి పెద్దదానికి ఏడుస్తాం, కళ్ళలో నీళ్ళు ఎప్పుడు తిరుగుతూ ఉంటుంది. ఎప్పుడు ఏది చిన్నపిల్లలు ప్రతి చిన్నదానికి వాళ్ళ కళ్ళలో నీళ్లు తిరుగుతుంది. చీమ కుట్టినా కళ్ళలో నీళ్లు తిరుగుతుంది, ఆకలి వేసిన కళ్ళలో నీళ్లు తిరుగుతుంది, ఊపిరాడకపోయిన కళ్ళలో నీళ్లు తిరుగుతుంది, కూటంలో కళ్ళలో నీళ్లు తిరుగుతుంది, మందిని చూసిన కళ్ళలో నీళ్లు తిరుగుతుంది, అన్నిటికీ కళ్ళలో నీళ్లు తిరుగుతుంది. చిన్నపిల్లలు మీరు అలా ఉండరు. ఇంకా నీ కళ్ళ నుండి ప్రతి నీటి బొట్టి బయటికి రావాలని అది దేవుని ప్రమయాన్ని బట్టే రాబోతుంది. కన్నీళ్లు విడవకుండా నీ కన్నులను దేవుడు కాపాడుతాడు. నీ కన్నీటికి కారణమైన సమస్యలు దేవుడు కొట్టివేయబోతున్నాడు. దుఃఖాన్ని సంతోషముగా ప్రభు మార్చబోతున్నాడు. జారిపోకుండా నేను జారిపోతానంటే దేవుడు జారనివ్వడు. ప్రైజ్ ది లార్డ్. మీ చేతిని లేకపోతే మిమ్మల్ని గట్టిగా దేవుడు పట్టుకొని ఉంటాడు. నేను జారిపోతానని కూడా దేవుని చేతుల్ని ఉండబోతాను. జారిపోకుండా నీ పాదాలు దేవుడు స్థిరపరచబోతున్నాడు. ఆమేన్. నేను పోతా, ఐగుప్తు పోతా అంటే నిన్ను పోనివ్వండి, నేను పంపను, నువ్వు వెళ్ళకూడదు. అయ్యా మరి ఇక్కడ కరువు, అది నేను చూసుకుంటాను. ఇక్కడ నాకు ఈ ప్రాబ్లం నేను చూసుకుంటాను. ఇదే స్థలం అందు నేను నిన్ను ఆశీర్వదిస్తాను. హల్లెలూయా.